వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఫ్రెండ్స్. ఈ రోజు వీడియోలో మనము సీలింగ్ ఫ్యాన్ క్లీన్ చేసుకునేటప్పుడు ఏంటంటే మన మీద డస్ట్ పడడం కానీ, లేదంటే ఫ్లోర్ మీద పడడం కానీ, లేదంటే మనము బెడ్రూమ్లో సీలింగ్ ఫ్యాన్ క్లీన్ చేసేటప్పుడు ఏంటంటే డైరెక్ట్గా బెడ్ మీద ఆ డస్ట్ అదంతా పడిపోవడం కానీ, దానివల్ల మళ్ళీ మనం బెడ్షీట్స్ చేంజ్ చేయడం అని అలాంటివన్నీ జరుగుతూ ఉంటాయండి. సో అలా జరగకుండా మనం ఒక చిన్న ట్రిక్ అనేది కానీ యూస్ చేస్తే మన సీలింగ్ ఫ్యాన్ క్లీన్ చేసుకునేటప్పుడు నీట్గా క్లీన్ అయిపోయిద్ది. అలాగే పెద్దగా కష్టపడాల్సిన అవసరం ఉండదు. అలాగే కింద ఫ్లోర్ కానీ, మన మీద కానీ, బెడ్ మీద కానీ, దేని మీద సోఫాల మీద కానీ దేని మీద కూడా మనకి ఆ డస్ట్ అనేది పడకుండా హాయిగా ఉండిద్దండి. సో అది ఎలా చేయాలి ఏంటి అనేది ఈ వీడియోలో మీతో నేను షేర్ చేసుకుంటున్నాను. చాలా ఈజీ ట్రిక్ అండి. సో మీకు ఎవరికైనా తెలిస్తే నాకు కామెంట్లో చెప్పండి, నాకు ఆల్రెడీ ఈ విషయం తెలుసు అనేసి. వీడియోలోకి వెళ్ళబోయే ముందు నాదో చిన్న రిక్వెస్ట్ అండి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేస్తే మనం వీడియోస్ అప్లోడ్ చేయగానే మీకు నోటిఫికేషన్ రూపంలో అందుబాటులోకి వస్తాయండి. సో అలాగే ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. చూసేయండి, ఇంకా వీడియోలోకి వెళ్ళిపోదాం. సో చూడండి, ముందైతే నేను ఏ ఫ్యాన్ అయితే క్లీన్ చేయాలనుకుంటున్నానో ఆ ఫ్యాన్ ఒకసారి చూపిస్తున్నా. దాని పరిస్థితి ఎలా ఉందంటే 1 మంత్ నుంచి క్లీన్ చేయలేదనమాట. ఎప్పుడు కూడా నేను మోస్ట్లీ ఫ్యాన్ మంత్లీ వన్సే క్లీన్ చేస్తానండి. ఎందుకంటే ఏదైనా హైట్ తీసుకొని క్లీన్ చేసే పనులు కదా. ఇలాంటి పనులు మనం వీక్లీ అట్లా డైలీ పెట్టుకోవడం అంటే కష్టము. సో అందుకోసమని మంత్లీ వన్సే చేస్తాను. సో అందుకోసమని ఆ మాత్రం డస్ట్ అయితే పట్టిద్దండి నెలకి. సో ఇప్పుడు నేను ఒక పిల్లో కవర్ తీసుకున్నాను. చూసారా, మీరు గమనించారా? మళ్ళీ చూపిస్తాను చూడండి. ఈ పిల్లో కవర్ని తీసుకొని, అంటే మన ఇంట్లో వేస్ట్ పిల్లో కవర్స్ ఉంటాయి కదా, మనము తీసి పడేసిన బెడ్షీట్స్వి అట్లాంటి పిల్లో కవర్స్ ఉంటాయి కదా, అలాంటి పిల్లో కవర్స్ని మనం ఈ ఫ్యాన్లు క్లీన్ చేయడానికి యూస్ చేసుకుంటే చక్కగా ఆ డస్ట్ అనేది పిల్లో కవర్ లోపలే ఉండిపోయింది. అలాగే మన మీద పడదు, అలాగే కింద పడదండి. సో అది మనము ఆ రెక్కని ఆ లోపలికి నెట్టేసి, అంటే పిల్లో కవర్ లోపలికి రెక్క లోపలికి నెట్టేసి చూపిస్తాను ఇంకొకసారి క్లారిటీగా మీకు. చూడండి, పిల్లో కవర్ని ఈ విధంగా పట్టుకొని రెక్క లోపలికి, అంటే పిల్లో కవర్ మనం దిండు పెట్టుకుంటాం కదా లోపలికి, ఆ లోపలికేమో ఈ విధంగా ఎగ్జాక్ట్గా ఈ విధంగా మనం పిల్లో కవర్ లోపలికి ఆ రెక్క అనేది పంపించేసి స్లోగా అటు ఇటు గట్టిగా పట్టుకొని ఈ విధంగా క్లీన్ చేసేసుకున్నాం అనుకోండి. ఇలా చేస్తే ఆ డస్ట్ అనేది మన మీద పడదు, అలాగే కింద పడదు. అసలు ఫ్యాన్ తుడిచేటప్పుడు చాలా డస్ట్ పడి అన్నిటి మీద ఎగిరిపోతూ ఉండేది కదండి. అటువంటి ప్రాబ్లం అయితే రాదు. చాలా సింపుల్ ట్రిక్, ఈజీ ట్రిక్, ప్రతి ఒక్కరికి కూడా యూజ్ అవుతుందండి. మీకు కూడా ఎవరికైనా తెలుసుంటే, అంటే మోస్ట్లీ నేను ఇదైతే చాలా రోజుల నుంచి, అంటే ఇంచుమించు ఒక 2-3 ఇయర్స్ నుంచి నేను ఈ విధంగానే ఫాలో అవుతున్నాను. సో మీరు కూడా ఒకవేళ ఎవరికైనా తెలుసుంటే నేను కూడా ఇదే విధంగా చేస్తానని నాకు కామెంట్లో చెప్పండి. ఇలా చేస్తే ఏంటంటే మనకి పని కూడా తొందరగా అయిపోతుందండి. అంటే మామూలుగా అదంతా మళ్ళీ పైన తుడిచి ఆ పడిందంతా మళ్ళీ కింద తుడవడం అంతా టైం వేస్ట్ పనులు కదా. అలా కాకుండా మనం ఈ విధంగా కానీ ఒక వేస్ట్ పిల్లో కవర్ని తీసుకొని ఈ విధంగా క్లీన్ చేసేసుకుంటే చాలా బాగుండిద్ది. అలాగే ఈ డస్ట్ క్లీన్ అయిపోయిన తర్వాత ఏదైనా DIY సొల్యూషన్ కానీ, లేదంటే కోలిన్ కానీ వాటితో కూడా మనము దీన్ని క్లీన్ చేసుకోవచ్చు. ఇప్పుడు ఈ డస్ట్ అంతా కూడా లోపలే ఉంది కదా, సేమ్ మనం అదే పిల్లో కవర్తో మళ్ళీ ఇప్పుడు ఇది క్లీన్ చేయడానికి అవుట్ సైడ్ అంతా యూజ్ చేయవచ్చు. నేను ఇక్కడ యూస్ చేస్తున్న సొల్యూషన్ ఏంటంటే లైజాల్ వాళ్ళదండి, కిచెన్ పవర్ క్లీనర్ అని వచ్చింది. ఇదైతే మనకి టైల్స్ క్లీన్ చేసుకోవడానికి కానీ, ఫ్రిడ్జ్ క్లీన్ చేసుకోవడానికి కానీ, లేదంటే ఇలా ఫ్యాన్ క్లీన్ చేసుకోవడానికి కానీ చాలా బాగా యూజ్ అవుతుందండి. సో ఎవరికైనా యూజ్ అవుతుందేమని చెప్తున్నాను. దీని కాస్ట్ కూడా మనకి 129 రూపీస్లోనే వచ్చిందండి బాటిల్. ఇది తీసుకుని నేను ఇంచుమించు 6 మంత్స్ పైన అవుతుంది. ఒక బాటిల్ ఎలా వద్దన్నా సరే మనకు 6 మంత్స్ పైన వచ్చిందండి. ఎక్కువ యూజ్ చేయం కదా, జస్ట్ ఫ్రిడ్జ్కి, ఇలాంటి ఫ్యాన్స్కి, అలాగే మనం కిచెన్లో టైల్స్కి కూడా యూజ్ చేయొచ్చు. బట్ నేనైతే మాత్రం DIY సొల్యూషన్ యూజ్ చేస్తాను. దానివల్ల నాకు చాలా బాగా యూజ్ అవుతుంది. ఈసారి ఎప్పుడైనా సరే నేను కిచెన్వి టైల్స్ నేను ఏ విధంగా క్లీన్ చేస్తాననేది మీతో షేర్ చేసుకుంటాను. సో ఇక్కడైతే చెప్పాను కదా, లైజాల్ వాళ్ళది కిచెన్ పవర్ క్లీనర్ అండి. ఇది చాలా బాగా యూజ్ అవుతుంది. చూడండి, మీకు లాస్ట్లో చూపిస్తాను. మనము చాలా కొత్త ఫ్యాన్ని చేసినట్టే, కొత్త ఫ్యాన్ ఎలా వచ్చిందో మనం తీసుకునేటప్పుడు అదే విధంగా ఉండిద్ది. అసలు కొంచెం కూడా డస్ట్ లేకుండా మొత్తం క్లీన్ చేసేసిద్దండి. సో ఎవరికైనా యూజ్ అవుతుందేమని చెప్తున్నాను. లైజాల్ వాళ్ళది అనమాట, బాగుండిద్ది. తెచ్చుకోవాలనుకుంటే తెచ్చుకోవచ్చు. ఆన్లైన్లో కూడా అవైలబుల్ ఉన్నాయి అనుకుంటా. నేనైతే బిగ్ బాస్కెట్లో తెప్పించుకున్నానండి. సో
ఫైనల్గా అయితే ఇది క్లీన్ అయిపోతుంది కదా. ఇప్పుడు నేను ఇక్కడ అదే సేమ్ పిల్లో కవరే యూస్ చేస్తున్నాను అండి. ఏం పర్వాలేదు, ఎందుకంటే మనము తీసిన డస్ట్ అంతా కూడా ఇన్సైడ్ ఉంది. ఇప్పుడు నేను దాన్ని అవుట్ సైడ్ని క్లోజ్ చేసేసి అంటే ఒక ఫోల్డ్ చేసేసి అవుట్ సైడ్ నుంచి క్లీన్ చేస్తున్నాను అనమాట. ఇట్లా చేసుకుంటే మనకి అదే క్లాత్తో మనకి అయిపోతుంది. లేదంటే ఒక తడిగుడ్డ తీసి దాంతో క్లీన్ చేసి మళ్ళీ పొడిగుడ్డతో చేసి ఇన్ని కష్టాలు పడాల్సిన అవసరం ఉండదు. సో ఫైనల్గా అయితే క్లీన్ అయితే అయిపోయింది. మీకు ఇంతకుముందు దగ్గర నుంచి చూపించాను కదా డస్ట్ ఉన్నప్పుడు, ఇప్పుడు కూడా చూపిస్తున్నాను చూడండి. చూసారా ఎంత కొత్తగా, అంటే మనం కొత్త ఫ్యాన్ బిగించినట్టే ఉండిద్దండి. అసలు కొంచెం కూడా డస్ట్ ఉండదు. ఆ క్లీనర్ బాగా యూజ్ అవుతుంది. అలాగే మనము దాంతో మొత్తం తీసేసాం కదా, చాలా వరకు ఫ్యాన్ మనం పిల్లో కవర్తోనే క్లీన్ చేసేసాం. పైగా ఈ సొల్యూషన్ ఏంటంటే పైనుంచి ఏమైనా ఎక్స్ట్రా మరకలు అవి ఏమైనా ఉంటే అది క్లీన్ అయిపోతుందండి. ఇంతేనండి ఈ వీడియోలో. ఈ వీడియో కనుక మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సపోర్ట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్.